అందరికీ హరే కృష్ణ. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపకదా మహం దదాతి సుపదాంతికం. హే కృష్ణ కరుణా సింధో దీనబంధు జగత్పతి గోపేష్ గోపికాంత రాధాకాంత నమస్తుతే. సప్త కాంచన గౌరంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. नमः ओं विष्णुपादाय कृष्ण पृष्ठभूतले श्रीमते जय पताका स्वामी नित्यानामिने नमो आचार्य पादाय निताय कृपप्रदाय गौरकथा दामदाय नगर ग्रामचारिणे नमः ओं विष्णुपादाय कृष्ण पृष्ठभूतले श्रीमते भक्ति वेदांत स्वामी नित्यानामिने नमस्ते सरस्वती देव गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. సో అందరూ భక్తులందరూ కూడా దయచేసి నన్ను ఆశీర్వదించండి. సో సరైన వాక్యాలు సరైన ఉద్దేశంతో సరైన సమయానికి వచ్చేలాగా ఈరోజు నా గురువు గారైన జయపతాక మహారాజుల వారు మరియు శ్రీ ప్రభుపాదుల వారు నా చేత ఎంత మేరన పలికిస్తారో నేను అంత మేరన పలికేదానికి ప్రయత్నిస్తాను. ఓకే, సో అసలు సదాచార్ కోర్స్ అంటే ఏంటి, దాని గురించి జస్ట్ ఒక చిన్న ఇది చూద్దాము. సో మనకి చెప్పున్నారు, సో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేచ పండిత సమదర్శన. అంటే విద్యతో పాటు వినయం అనేది రావాలి. సో విద్యా దదాతి వినయం అని అన్నారు సో సంస్కృతంలోని కూడా. సో విద్య అనేది ఏదైనా సరే కూడా విద్యతో పాటు వినయం అనేది రావాలి. విద్య అంటే ఏంటి అసలు అంటే భగవంతుడు అసలు ఫస్ట్ ఆఫ్ ఆల్ మనం ఎవరం అనేది తెలియకుండా మనం అంతా కూడా గడిపేస్తున్నాం. కేవలం ధన సహకరణ, పిల్లా పాపలు, మన ఫ్యామిలీ, సో ఆహారం, నిద్ర, మన క్షేత్రం తయారు చేసుకోవడం, ఇది నా ఏరియా అన్నట్టుగా సో అవే పనులు చేస్తున్నాం మనం. కానీ అసలు మనం ఎవరము అనేది తెలుసుకోవటం లేదు. మనం తెలుసుకున్నాక మనం ఎవరం అనేది నెక్స్ట్ మనం తెలుసుకోవాల్సింది మన గమ్యం ఏంటి, అసలు ఎటుపక్క మనం ప్రయాణిస్తున్నాము, ఏంటి మన లక్ష్యం. చాలా మంది చిన్నప్పుడే పిల్లలకి చెప్తారనమాట, నువ్వు ఇంజనీర్ కావాలి, నువ్వు డాక్టర్ కావాలి. సర్వసాధారణంగా మన ఇండియన్ ఫ్యామిలీస్కి ఏంటంటే ఈ రెండు ఉంటాయి. సో చిన్నప్పటి నుంచి కూడా పిల్లల్లోని మైండ్లోని అదే వాళ్ళకి దించి పెడుతూ ఉంటారు. ఎవరు అడిగినా సరే కూడా మీరేమవ్వాలనుకుంటున్నారు, డాక్టర్ లేదంటే ఇంజనీర్. సో ఈ రకంగా ప్రతి ఒక్క పేరెంట్ కూడా ఏంటంటే పిల్లలకి వాళ్ళకి గమ్యం ఏంటి అనేది వాళ్ళకి చెప్తూ ఉంటారు. బట్ ఒరిజినల్గా మన గమ్యం ఏంటి అనేది మనం ఎప్పుడు ఆలోచిస్తాం. సరే ఇంజనీర్ అయిపోయాము, లేక డాక్టర్ అయిపోయాము, లేక కాలేదు, ఏంటి నెక్స్ట్, అసలు ఏంటి లైఫ్లోని గోల్ ఇదేనా? డాక్టర్ అయిపోవడం, లేక ఇంజనీర్ అయిపోవడం, డబ్బులు సంపాదించడం, మనదంటూ బిల్డింగ్ కట్టించుకోవడం, భార్య పిల్లలు, మళ్ళీ దిక్కులేని చావడం. ప్రతి ఒక్కళ్ళు కూడా ఎలాగో చచ్చిపోతాం, ఏదో ఒక రోజు చచ్చిపోతాం. సో ఫైనల్లీ ఇదేనా మన గోల్? అసలు ఏం గోల్ లేకుండానే మనం తిరిగి వస్తున్నాం. లైఫ్కి అసలు గోల్ అంటూ ఏమీ లేదా? అది ప్రశ్నించుకోవడం చాలా ఇంపార్టెంట్. ఏదైతే మనకి మన గమ్యస్థానానికి దగ్గరికి చేరుస్తుందో దాన్ని విద్య అంటారు. అసలు మన గమ్యస్థానం ఏంటో తెలుసుకోవాలి. దానికోసమని మనం అసలు ఎవరము, మన గమ్యం ఏంటి అనేదంతా కూడా భగవద్గీతలో ఇస్తున్నారు. సో విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునీచైవ స్వపాకేచ పండిత సమదర్శన. అంటే పండితుడు అనేవాడు ఎవరు అని అంటే వాడికి విద్య కూడా ఉండాలి, వినయము ఉండాలి, ప్లస్ అట్ ది సేమ్ టైం వారు అందరినీ కూడా సరి సమానంగా చూడగలగాలి. అటువంటి వారు ఉత్తములు, అటువంటి వారు భగవంతుడి దృష్టిలోని పండితులు అని చెప్పనన్నారు. జగదానంద పండిత అనే సని ఒక అతను ఉన్నారు చైతన్య మహాప్రభు పీరియడ్లోని. సో అతను ఎవరు ఇన్కారినేషన్ అంటే సత్యభామాదేవి ఆవిడ యొక్క ఇన్కారినేషన్ అన్నమాట. సో ప్రేమ వివర్త అనే పుస్తకంలోని
అతను రాశారనమాట. గౌరారామి గౌరారామి ముఖే బోలేలా నాహి చలే, గౌరార్ ఆచార్ గౌరార్ విచార్ లోయలే ఫాలే ఫలే అని. అంటే గౌరారామి గౌరారామి అంటే నేను గౌరంగా యొక్క మనిషిని, అంటే నేను చైతన్య మహాప్రభు యొక్క మనిషిని, నేను చైతన్య మహాప్రభు యొక్క మనిషిని అని చెప్పుకుంటే సరిపోదు. మరేం చేయాలి అంటే గౌరార్ ఆచార్ అంటే ఆ ఆచార విచారాలు, సో సదాచార్ అనేది, మరియు గౌరార్ విచార్ అతను ఏం చెప్పారు అనేది, దాన్ని మనం పాటించడం అనేది అది ముఖ్యమైనది. సో చైతన్య మహాప్రభు మనల్ని ఎలా ఉండమని చెప్పారు, అసలు మన క్యారెక్టర్ ఎలా ఉండాలి, మన జపం అనేది ఏ రకంగా ఉండాలి, ఎన్ని మాలలు చేయాలి, అండ్ మనం ఏ రకంగా భగవంతుని ప్రార్థిస్తూ ఉండాలి, తన తల్లిని ఏ రకంగా గౌరవించేవారు అనేసని, ఏ రకంగా వైష్ణవుల్ని దూషించే వారికి వారు శిక్షించేవారు, అదంతా కూడా చైతన్య మహాప్రభు చెప్పారు. దాన్ని మనం ఫాలో కావాలి, దాన్ని మనం తెలుసుకోవాలన్నమాట. సో ఒకసారి ఏమవుతుందంటే చైతన్య మహాప్రభు తన పూరిలోని అతను ఉండేవారనమాట. సో పూరిలో ఉండేటప్పుడు సిద్ధబకుల అనే ఒక ప్లేస్ ఒకటి ఉన్నది. అక్కడ సనాతన గోస్వామి, హరిదాస్ ఠాకూర్ మరియు రూప గోస్వామి వారందరూ కూడా అక్కడే ఉండేవారు. రూప గోస్వామి మరియు సనాతన గోస్వామి ఇద్దరు అన్నతమ్ముళ్ళు. సో అక్కడ నవాబ్ హుసేన్ షా అని అక్కడ రాజు అనమాట. సో అతను ఏం చేసేవారంటే ఇక్కడ అంటే దీంట్లోని మాయాపూర్లోని అక్కడ సనాతన గోస్వామి ఇంకా రూప గోస్వామిని ఒకప్పుడు యాక్చువల్గా ఒరిజినల్గా వాడు బ్రాహ్మణ్ ఫ్యామిలీ నుంచి పుట్టారనమాట. సో రూప గోస్వామి పుట్టినప్పుడు వాళ్ళ అమ్మా నాన్న పెట్టిన పేరు అమర్, సనాతన గోస్వామికి పుట్టినప్పుడు వాళ్ళ అమ్మా నాన్న పెట్టిన పేరు సంతోష్. సో వారికి బాగా పనిచేస్తున్నారు నవాబ్ హుసేన్ షా దగ్గర అని చెప్పని వాళ్ళకి ఆనరరీ నేమ్స్ ఇచ్చారనమాట. అంటే వాళ్ళకి ముస్లిం పేర్లు ఇచ్చారనమాట. సో రూప గోస్వామికి దబీర్ ఖాస్ అని, మరియు సనాతన గోస్వామికి సహర్ మల్లిక్ అని. సో అది బిరుదులు అనమాట. సో ఆ రకంగా పేర్లు ఇచ్చారు. కానీ ఎప్పుడైతే వారు చైతన్య మహాప్రభుని కలిశారో వారికి అర్థమైంది, నా గమ్యస్థానం ఇది కాదు, నా లైఫ్కి ఒక గమ్యం అంటూ దొరికింది అని చైతన్య మహాప్రభు వెంటనే వచ్చేసారు వాళ్ళు. సో ఈ రకంగా జరుగుతుంది. కాబట్టి ఒకసారి చైతన్య మహాప్రభు పిలుస్తారనమాట. సిద్ధబకులలో ఉండే ఈ సనాతన గోస్వామికి చెప్తారనమాట, ఓ సనాతన, నీతో పాటు నాకు మధ్యాహ్నం భోజనం చేయాలనుంది, ప్రసాదం నీతో పాటు స్వీకరించాలనుంది, నువ్వు వస్తే బాగుంటుంది అని. తప్పకుండా వస్తాను స్వామి అని చెప్పని సనాతన గోస్వామి బయలుదేరతారు ఇంటి నుంచి. అప్పుడు చైతన్య మహాప్రభు ఉండేది గంభీర అనే ఒక స్థలం ఉందన్నమాట. సో అక్కడ ఉండేవారు. సో ఎప్పుడైతే మధ్యాహ్నం పూట అయిపోయింది, రూప గోస్వామి త్వరగా చేరిపోదామని అనుకుంటారు. అక్కడికి వెళ్ళేదానికి 2 దారులు ఉన్నాయి. ఒకటేంటి అని అంటే పూరిలోని మన జగన్నాథ స్వామి మందిరం పైనుంచి ఒక దారి, ఇంకొక దారి ఏంటంటే చుట్టుకొని సముద్రం ఒడ్డు నుంచి రావాలన్నమాట. సో ఈ రకంగా సనాతన గోస్వామి అతను బయలుదేరతారు. కానీ అక్కడ చూస్తారు చాలా మంది భక్తులు ఉన్నారు, మందిరంలోకి వచ్చి వెళ్తున్నారనమాట దర్శనానికి. అతనికి సరే మొత్తానికి సంభవం వచ్చేసారు ఇతను చైతన్య మహాప్రభు దగ్గరికి. వచ్చిన తర్వాత లేట్ అయిపోయి ఉంటుంది అనమాట. చైతన్య మహాప్రభుకి వెయిట్ చేసి ఆఖరికి అతనే స్వీకరించేస్తారు ప్రసాదం. సో అయిపోయినాక ఆఖరికి వస్తారు సనాతన గోస్వామి, నన్ను క్షమించండి స్వామి అని అంటారు. అయితే అప్పుడు చైతన్య మహాప్రభుకి అడుగుతారనమాట, ఎందుకు ఇంత లేట్ అయింది ఆయన నీకు అని అంటే ఈయన ఏం చెప్పారనమాట, నన్ను క్షమించండి, నా తప్పు అయిపోయింది అని. అప్పుడు చైతన్య మహాప్రభు అర్థం చేసుకుంటారు, అడుగుతారు, ఇంతకీ ఏ రూట్లో వచ్చావు నువ్వు అని. యాక్చువల్గా అక్కడి నుంచి నిజం చెప్పాలంటే ఆ మందిరం నుంచి వచ్చారు అని అంటే మాత్రం ఎక్కువసేపు పట్టదు. కానీ అందుకోసం అడుగుతారనమాట, ఏ రూట్లో నుంచి వచ్చావు సనాతన గోస్వామి అంటే. అప్పుడు సనాతన గోస్వామి కొద్దిగా జంకుతూ చెప్తారనమాట, స్వామి ఏం చేయమంటారు, మందిరం పైగా వద్దామని అనుకున్నాను నేను, కాకపోతే నాకు ముస్లిం పేరు ఇచ్చున్నారు. సో నేను వాళ్ళని ఒకవేళ మందిరం లోపలికి వెళ్ళే వాళ్ళని నేను ముట్టుకున్నానంటే వారు అపవిత్రమైపోతారు. మందిరం నుంచి దర్శనం చేసుకొని ప్రసాదం తీసుకొని బయటకు వచ్చే వారిని నేను ముట్టుకున్నానంటే వారి ప్రసాదం అంతా కూడా పాడైపోతుంది. అంటే నేను ఇతర కులం నుంచి వచ్చిన వాడిని కాబట్టి నేను ముట్టుకున్నానంటే వారి ప్రసాదము పాడైపోతుంది, వారి నిష్ఠ పాడైపోతుంది. కాబట్టి నేను ఆ రెండూ కూడా చేయదలుచుకోలేదు. అందుకోసమని ఎండ అంటే అతను అది చెప్పరు, అందుకోసం నేను వేరే దారి నుంచి నేను వచ్చానని. కానీ అక్కడ ఏంటి అని అంటే అప్పుడు చాలా ఎండలు ఉన్నాయి, అందులోని సముద్రం మట్టి పై నుంచి వచ్చారనంటే మాత్రం ఇసుక పై నుంచి వస్తే ఏమవుతుందనంటే కాళ్ళు బాగా కాలిపోతాయి, బొబ్బలు లేసిపోతాయి అన్నమాట.
అలాంటి పరిస్థితుల్లోని కూడా కాళ్ళు కాల్చుకొని మరి ఇతను సనాతన గోస్వామి వస్తారు శ్రీ చైతన్య మహాప్రభువుని కలిసేదానికి. అప్పుడు చైతన్య మహాప్రభు కనిపిస్తుంది అనమాట, ఎంత గొప్ప భక్తుడు ఇతను అని చెప్పని. ఇది కృష్ణదాస్ కవిరాజ్ గోస్వామి అది రాస్తున్నారు ఆ పుస్తకంలోని, చైతన్య చరితామృతంలోని. చైతన్య మహాప్రభు ఏం చెప్పారు అనేది. సో చైతన్య మహాప్రభు చెప్తున్నారంట, యద్యపి తుమి హోయ్ జగత పావన తుమోర్ స్పర్శ పవిత్ర హోయ్ దేవ మునిగణ తథాపి భక్తేర స్వభావ మర్యాద రక్షణ మర్యాద పాలన హోయ్ సాధూర భూషణ. అంటే ఓ సనాతన గోస్వామి, నువ్వు అనుకుంటున్నావు నువ్వు చాలా ఇది పతీతుడివి అని చెప్పని, కానీ కాదు, నువ్వు పతీతుడివి కాదు. యద్యపి తుమి హోయ్ జగత పావన, నువ్వు మొత్తం జగన్నంతా కూడా నువ్వు పావనం చేయగలిచేవాడివి. తుమోర్ స్పర్శ పవిత్ర హోయ్ దేవ మునిగణ, నీ కేవలం స్పర్శ మాత్రం చేత దేవతలు మునులు వారందరూ కూడా ఇది పావనం అయిపోతారు వారందరూ కూడా అని చెప్పారన్నారు. తథాపి భక్తేర స్వభావ మర్యాద రక్షణ మర్యాద పాలన హోయ్ సాధూర భూషణ. సో మర్యాద అనేది రక్షించడం అనేది అది సాధువుల యొక్క అది పాలన చేసుకునేది, అది వారి ఆభూషణం అది. సో ఎవరెవరైతే భక్తులుగా వారి పేరు ఇదవ్వాలి అని అనుకుంటారో, వారు భక్తులుగా ఉందామని అనుకుంటారో, వారికి మొట్టమొదటిగా ఉండాల్సిన లక్షణం ఏంటి అని అంటే, వారికి ఈ సదాచారాలు అనేది వారు తెలుసుకోగలిచారు. సో మీరందరూ కూడా ఎంతో కొంతకాలంగా భగవద్గీత అది వింటూనే ఉన్నారు, తెలుసుకుంటున్నారు. భక్తులుగా మీరు తెలుసో తెలియకుండానో మీరు ఆల్రెడీ భక్తులు అయిపోయారు. ఎంతో కొంత రౌండ్ స్టాండ్ చేస్తున్నారు. భగవద్గీత మొత్తం 18 అధ్యాయాలు మీరు అటెండ్ అయ్యారు అంటే ఖచ్చితంగా మీరందరూ కూడా ఏ జన్మలోనో మీరు భక్తులుగా ఉండే ఉంటారు. మీరు కిందటి జన్మలోని భక్తులుగా లేకపోతే మాత్రం ఎవరికి కూడా ఇలాంటి ఆలోచన కూడా దరిదాపుల్లో రాదు. నిహాభిక్రమనాశోస్తి ప్రత్యవాయోన విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. ఎవరైనా సరే కూడా వారి ఈ జన్మలోని భక్తి అనేది కొంత మాత్రం చేసి మిగతా వదిలేసైనా సరే కూడా, వారికి మిగతాది ఏదైనా సరే కూడా, ఈ జన్మలోని మనం 100 కోట్లు సంపాదించాము, వచ్చే జన్మలోని మనకు అదేవి ఉండదన్నమాట. అదే రకంగా ఈ జన్మలో ఎంతో పేరు ప్రఖ్యాతలు సంపాదించుకున్నా వచ్చే జన్మలో అదేమి ఉండదు. ఈ జన్మలో ఏం సంపాదించుకున్నా అది మనకి చావు తర్వాత మన వెనక అసలు ఏది రాదు. కానీ భక్తి అనేది మాత్రమే మనకి జన్మాంతరాలు మనతో పాటు ఉంటుందన్నమాట. ఎక్కడైతే ఆపామో అక్కడి నుంచే మనం మళ్ళీ మొదలు పెట్టుకోవచ్చు. కాబట్టి దీంట్లోని నష్టపోయేదంటూ ఏది లేదు అని అంటున్నారు. కాబట్టి ఈ రకంగా మీరందరూ కూడా ఖచ్చితంగా భక్తులే అయి ఉండాలి. సో ప్రతి ఒక్కరూ వారిని వారే భక్తులు అనుకుంటున్నారు అని అంటే, వారికి కావాల్సింది ఏంటి అని అంటే, ఈ సదాచారం అనే దాని గురించి తెలుసుకోవాలి. సదాచారం అనే దాని గురించి తెలుసుకుంటే దాన్ని ఆచరణ, దాని ప్రచారం అనేది చేయగలిస్తేనే మనందరం కూడా భక్తుల్లాగా ఉండగలుగుతాము. భక్తులనే కాదు, ప్రతి ఒక్కరూ కూడా వారి జీవితంలోని ఒక సదాచారం అనేది తెలుసుకోగలిస్తే వారికి కూడా పేరు ప్రఖ్యాత అనేది ఉంటుంది. వారు భక్తుల్లాగా వారు మంచి వారు ఉన్నతి పొందుతారనమాట. సో ఈ రకంగా ఉన్నది ఇది. సో మనము ఈరోజు తెలుసుకుందాం వైష్ణవ, దీంట్లోని మనకి ఏంటి ఇంతకి సదాచార్ అంటే. ఓకే, సో శ్రీల ప్రభుపాదుల వారు ఈ కల్చర్ అనే దాని గురించి చాలాసార్లు చెప్పున్నారనమాట. వైష్ణవ కల్చర్ అనేది సో ఎన్నోసార్లు చెప్పున్నారనమాట. వైష్ణవులకి చాలా చాలా ముఖ్యము ఈ సదాచారం అనేది. వారు వైష్ణవులు అనేవారు వారి నడవడిక ఎలా ఉండాలి అనే దాని గురించి చాలా చాలా సార్లు ప్రస్తావన తీసుకొని వచ్చారనమాట. సో ఆల్రెడీ మీరందరూ కూడా భగవద్గీత కొద్దిగానే విన్నారు. ఇప్పుడు వైష్ణవులు అనేవారు ఎలా నడుచుకోవాలి, వారి ప్రవర్తన ఎలా ఉండాలి అనే దాని గురించి ఇప్పుడు ఇక్కడ మనం తెలుసుకుంటున్నాం. సో యాక్చువల్గా శ్రీల ప్రభుపాదుల వారు పుట్టింది ఒక వైష్ణవ కుటుంబంలోని. ఎందుకు అని అంటే వారు యాక్చువల్గా వైష్ణవ సాంప్రదాయంలోని పుట్టిన వారనమాట. శ్రీల ప్రభుపాదుల వారు వారి నాన్నగారు ఎప్పటి నుంచో అతను చాలా గొప్ప భక్తులు అనమాట. వాళ్ళ ఇంట్లోని ప్రతిసారి కూడా ప్రతి నిత్యం కృష్ణ ఇంకా రాధాకృష్ణుల వారి
కీర్తనలు, పూజలు అవంతా కూడా జరుగుతూ ఉంటాయన్నమాట. చిన్నప్పటి నుంచి శ్రీల ప్రభుపాదుల వారికి కూడా వాళ్ళ ఫాదర్ ఎంకరేజ్ చేసేవాళ్ళు. మంచి గుణాలు ఉండాలి, ప్లస్ ప్రతిరోజు భక్తి అనేది కూడా ప్రాపర్గా ఉండాలి. ఏ ఒక్క రోజు కూడా ప్రసాదం మాత్రమే తీసుకోవాలి, భగవంతుడికి నైవేద్యం పెట్టిన తర్వాతే ఏదైనా స్వీకరించాలి అన్నట్టుగా చిన్న వయసు నుంచే శ్రీల ప్రభుపాదుల వాళ్ళ నాన్నగారు ఏంటి అని అంటే ప్రభుపాదుల వారిని ఒక గొప్ప భక్తుల్లాగా తీర్చిదిద్దాలి అనే ఏకైక ఆశయంతో ఉండేవారనమాట. కాబట్టి శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, నేనైతే పుట్టింది ఒక వైష్ణవ ఫ్యామిలీలో పుట్టాను, మా నాన్న కూడా ఒక గొప్ప వైష్ణవుడు. సో కాబట్టి నాకు ఈ నడవడిక అనేది నాకు పుట్టుక నుంచే నాకు వచ్చింది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కానీ మనందరికీ కూడా చిన్నప్పటి నుంచి ఈ రకంగా కాదు మనం పెరిగింది. ఎందుకు అనంటే మనం జనరల్ ఫ్యామిలీలో పుట్టాము. జనరల్ ఫ్యామిలీలో ఎలా ఉంటుందని అంటే నా కొడుకు కానీ నా కూతురు కానీ వాళ్ళు బాగా పేరు ప్రఖ్యాతలు సంపాదించుకోవాలి, మంచి ఉద్యోగం ఉండాలి, బాగా ధనం సంపాదించుకోగలచాలి, అందమైన భర్త కానీ అందమైన భార్య కానీ ఉండాలి, వారి ఆరోగ్యం చక్కగా ఉండాలి. మనకంతా ఇలాంటి కోరికలు ఉంటాయి, మంచిదే, తప్పైతే కాదు. కానీ దాంతో పాటు వారికి వైష్ణవ కల్చర్ అనేది మనం ఎక్కడో మిస్ అవుతున్నాం అందరం కూడా. సో ఈ ఇస్కాన్ వారి ద్వారా మనకి ఏంటి అని అంటే ఈ మిస్ అయిన పార్ట్ ని మనం కనీసం జీవితంలోని మనం తెలుసుకోగలిగే దానికోసం మనకు ఒక ఆపర్చునిటీ ఇస్తున్నారు. టు కల్టివేట్ ఆస్పెక్ట్స్ ఆఫ్ వైష్ణవ వే ఆఫ్ లైఫ్ యాజ్ ప్రెజెంటెడ్ ఇన్ టీచింగ్స్ ఆఫ్ శ్రీల ప్రభుపాద త్రూ ఇస్కాన్ కమ్యూనిటీస్. సో మన ముఖ్య ఉద్దేశం ఏంటి అని అంటే ఈరోజు ఇది తెలుసుకునేదానికి ఏంటి అని అంటే శ్రీల ప్రభుపాదుల వారు అంతర్జాతీయ కృష్ణ చైతన్య సంస్థలోని భక్తులు అనేవారు ఏ రకంగా వారి నడవడిక ఉండాలి, అతను ఏ రకంగా నేర్పించారో తన ఆచరణతోని తన ప్రవర్తనతోని తన గురువులు ఏం చెప్పించారనే దాని గురించి ఏం నేర్పించారో దాన్ని ఇక్కడ మనం ఈరోజు తెలుసుకుందాం. So classroom norms, just like if you enter into any educational institution, if you don't surrender yourself to the rules and regulations of the institution, how you can get advantage of the knowledge imparted by the institution. So ఇప్పుడు ఏదైనా ఒక స్కూల్ కి మనం పిల్లల్ని జాయిన్ చేయిస్తాము. సో ఒక్కొక్క స్కూల్ కి ఒక్కొక్క రకమైన యూనిఫామ్ ఉంటుంది, ఆ స్కూల్ కి టైమింగ్స్ అనేది ఉంటుంది. సో వాళ్ళకి కొన్ని ప్రాపర్ ఎటిక్వేట్స్ అవంతా కూడా ఉంటాయన్నమాట. ఆ ఎటిక్వేట్స్ ని మనం పాటించాలి, కంపల్సరీగా పాటిస్తేనే మార్కులు బాగా వస్తుంది కదా, నా కొడుక్కి లేకపోతే నా కూతురికి వాళ్ళు క్లాస్ ఫస్ట్, వాళ్ళకి ఎప్పుడు 90% అబవ్ వస్తుంది, కాబట్టి మీరు చెప్పే రూల్స్ నేను పాటించను, నేను సివిల్ డ్రెస్లోనే నా కొడుకుని కానీ కూతుర్ని కానీ పంపిస్తాను అంటే అది కుదరదు. ఎలాంటి వాళ్ళైనా సరే కూడా బెస్ట్ ఆఫ్ ది మార్క్స్ వస్తున్నా సరే కూడా వాళ్ళకి స్కూల్కి రానిచ్చే అధికారం అనేది లేదు. కాబట్టి అదే రకంగా మనకేంటి అని అంటే ఇక్కడ ఇస్కాన్లోని కూడా మనం ఈ ఇస్కాన్ కల్చర్ ఏదైతే ఉన్నదో దాని ప్రకారంగా దాని రెగ్యులేషన్స్ ప్రకారంగా మనం ఉన్నాము అని అంటే యాక్చువల్గా ఇది ఇస్కాన్ అని కాదు, భక్తి మార్గంలో ఉండే దాని గురించి అనమాట. దానికి మనం అడైర్ అయి ఉన్నాము అని అంటే మనకి చాలా త్వరగా ఇంకా సునాయాసంగా మనం ముందుకి వెళ్ళేదానికి అవకాశం ఉన్నది. లేదనంటే స్టిల్ ప్రోగ్రెస్ అవుతాము, జపం చేస్తున్నాము, మనం భగవద్గీత వింటున్నాము, అలాంటివి చేస్తున్నాము, కానీ ఆచార విచారాలు తెలుసుకోవటం లేదు అని అంటే స్టిల్ ప్రోగ్రెస్ అయితే ఉంటుంది. ఎందుకనంటే స్వల్పమప్యస్య ధర్మస్య త్రయతే మహతో భయాత్ అన్నారు. కొద్దిపాటు భక్తి చేసినా సరే ఒక ప్రోగ్రెస్ అయితే ఉంటుంది, లేకుండా కాదు. కానీ దాంతో పాటు ఇది కూడా ఉన్నది అని అంటే చాలా చాలా త్వరగా మనం చేరుకునేదానికి అవకాశం ఉంది. సో ఎవ్రీవేర్ వేర్ ఎవర్ యూ వాంట్ టు రిసీవ్ సంథింగ్ యూ హ్యావ్ టు బి కంట్రోల్డ్ ఆర్ యూ హ్యావ్ టు సరెండర్ టు ది రూల్స్ అండ్ రెగ్యులేషన్స్. మనం శరణాగతి అనేది పొందాలి ఆ రూల్స్ అండ్ రెగ్యులేషన్స్, అదర్వైజ్ మనకి ప్రోగ్రెస్ అనేది చాలా స్లో అయిపోతుంది. ఇఫ్ యూ డు నాట్ ఫాలో ద రూల్స్ అండ్ రెగ్యులేషన్స్ ఆఫ్ ది క్లాస్ ఇట్ ఈస్ నాట్ పాసిబుల్ టు రిసీవ్ ద నాలెడ్జ్. సో జ్ఞానాన్ని మనం పెంపొందించుకునే దానికి అక్కడ అవకాశం తగ్గిపోతుంది అని అంటున్నారనమాట. సో ఇక్కడ ఏంటి అని అంటే రెండు మనకి కండిషన్స్ మామూలుగా భక్తిలోను. ఏంటి ఆ కండిషన్స్? మిగతావన్నీ సబ్ కండిషన్స్, ఇవి మెయిన్ కండిషన్స్ 2A2. ఏంటి? ఆల్వేస్ రిమెంబర్ కృష్ణ, సెకండ్ నెవర్ ఫర్గెట్ కృష్ణ. ఎప్పటికీ కూడా కృష్ణుడిని గుర్తు పెట్టుకోండి. ఎలాంటి సమయం ఉన్నా, ఎలాంటి కష్టం ఉన్నా, ఎలాంటి బాధ ఉన్నా, ఎలాంటి ఆనందం ఉన్నా, సంబరాలున్నా, సంతోషం ఉన్నా, ఏదున్నా సరే కూడా కృష్ణుడిని మాత్రం గుర్తుపెట్టుకోండి.
ఎంత కష్టాల్లోని ఎంత లోతులో మునిగిపోయి ఉన్నా కృష్ణుడిని గుర్తుపెట్టుకోండి. ఎంత ఆనందంతో గంతులేస్తున్నా సరే కూడా కృష్ణుడిని గుర్తుపెట్టుకోండి. అండ్ సెకండ్ మోస్ట్ ఇంపార్టెంట్ థింగ్, ఏదో ఒక్కసారి పొరపాటున మనం మర్చిపోయాము అన్నట్టుగా కూడా ఉండకూడదు. ఎప్పటికీ కృష్ణుడిని మర్చిపోవద్దండి. రాత్రి పడుకునే ముందు ఎందుకు మన ఇంట్లో పెద్దవాళ్ళు కూడా మనకి చెప్పేవాళ్ళు, భగవన్నామ స్మరణ చేసుకొని మనం పడుకోవాలి అని. ఎందుకు అంటే కనీసం రాత్రి పడుకునే ముందు చెప్పుకుంటే కనీసం నిద్రలోని భగవంతుడికి మనం గుర్తు తెచ్చుకుంటూ ఉంటాము, భగవంతుడు మనకి ప్రొటెక్ట్ చేస్తూ ఉంటారు. తెల్లారి లేయగానే భగవంతుడిని మనం నామం చెప్పుకోవాలి. ఎందుకు అంటే మన జీవితం ఎంతకాలం ఉన్నది అనేది మనకు తెలియదు. ఈరోజు ఇక్కడ ఉన్నాము, రేపు మన శరీరం ఇక్కడ లేకపోవచ్చు. సో అలాంటప్పుడు ఏంటి పరిస్థితి? కాబట్టి ప్రతిరోజు తెల్లారి మనం నిద్ర లేయగలిచాము అని అంటే ఆ రోజు మనకది ఇది మనం బోనస్ లైఫ్ బ్రతుకుతున్నట్టుగానే మనం భావించాలి. యాక్చువల్గా నాకు ఒక 2 సంవత్సరాల కిందట కరోనా వచ్చింది. ఆల్మోస్ట్ డాక్టర్స్ కూడా అంటే అడ్మిట్ చేసుకునేటప్పుడు చెప్పేశారనమాట, చాలా సివియర్గా ఉన్నది, తను మీరు ఎక్కువ ఎక్స్పెక్టేషన్స్ అయితే పెట్టుకోవద్దు అని. బట్ సమ్హౌ బై గాడ్స్ గ్రేస్ నేను వచ్చాను, ఇగో మీ ముందు ఇలా ఉన్నాను. కాబట్టి ఆ రోజు ఏ రోజైతే నేను హాస్పిటల్కి వెళ్ళానో ఆ రోజు నుంచి ఈ రోజు దాకా ఇంకా బ్రతకబోయే ఎన్ని రోజులున్నా అన్ని రోజులు కూడా నాది ఇదంతా బోనస్ డేసే, కృష్ణుడు ఇచ్చిన వరప్రసాదం ఇది. కాబట్టి మనం ప్రతి ఒక్క రోజు కూడా కృష్ణుడు ఇచ్చిన వరప్రసాదం అని భావిస్తూ అతనికి థ్యాంక్స్ గివింగ్ అనమాట. మనం ప్రతిరోజు నమస్కారం పెట్టుకోవడం. స్వామి ఈ రోజు నేను నిద్ర లేచి శరీరంతో పాటు ఉండగలిచాను అని అంటే కేవలం అది నీ కృప వల్ల మాత్రమే అనేసని అతనికి నమస్కారం పెట్టుకొని ఆ రోజు వీలైనంత త్వరగా మనం మన 16 మాలలు జపం చేసుకోవడం. ఎందుకు అంటే ఇదే కారణం. మనకి చావు అనేది ఎప్పుడు కూడా చెప్పి ఒక ఉత్తరం రాసి పంపించి మనకి రాదు, ఎప్పుడైనా రావచ్చు. కనీసం అది వచ్చే లోపల మనం మన జపం చేసేసుకున్నాం అని అంటే ఆ రోజు జపము మనకి సెట్ అయిపోయినట్టుగా అనమాట. కాబట్టి ఆల్ ది రూల్స్ అండ్ ప్రొహిబిషన్స్ మెన్షన్ ఇన్ ది శాస్త్రాస్ ఆర్ ది సర్వెంట్స్ ఆఫ్ దీస్ 2 ప్రిన్సిపల్స్. మిగతాది ఏది చెప్పుకున్నా సరే కూడా ప్రతి ఒక్కటి కూడా ఈ 2 ప్రిన్సిపల్స్ కి దాసులవి. సో ఈ 2 ప్రిన్సిపల్స్ ని మనం పాటించడమే ద మోస్ట్ ఇంపార్టెంట్ అనమాట. సో ది కంక్లూజన్ ఇస్ దట్ వన్ మస్ట్ యాక్ట్ ఇన్ సచ్ ఎ వే దట్ హీ విల్ ఆల్వేస్ రిమెంబర్ కృష్ణ అండ్ వన్ మస్ట్ రిఫ్రైన్ ఫ్రమ్ డూయింగ్ థింగ్స్ దట్ మేక్ హిమ్ ఫర్గెట్ కృష్ణ. మనం ఏ కార్యం చేసినా దాంట్లో కృష్ణుడిని గుర్తుపెట్టుకుంటూ ఉండాలన్నమాట. కృష్ణుడు కూడా అర్జునుడికి అదే చెప్పారనమాట, యుద్ధం చేస్తూ నువ్వు నన్ను గుర్తుపెట్టుకో, నన్ను తలుచుకుంటూ యుద్ధం చేయనన్నారు. అలాగా మనం చేసే కర్మలు ఏది కూడా మనల్ని కృష్ణుడు మర్చిపోయేలాగైతే చేయకూడదు. కృష్ణుడికి మనకి ఏదైతే దగ్గర చేస్తుందో ఆ కర్మల్ని మనం చేస్తూ ఉండాలి. కృష్ణుడిని మనకి ఏదైతే దూరం చేసేస్తుందో వాటి నుంచి దూరంగా ఉండాలి. ఎందుకు? కృష్ణుడిని గుర్తుపెట్టుకోవడం ద మోస్ట్ ఇంపార్టెంట్ థింగ్. కృష్ణుడిని ఎప్పటికీ మర్చిపోకూడదు. దీస్ 2 ప్రిన్సిపల్స్ ఫ్రమ్ ది బేసిక్ బ్యాక్గ్రౌండ్ ఆఫ్ కృష్ణ కాన్షియస్నెస్. సో కృష్ణ కాన్షియస్నెస్ లో ఈ 2 మోస్ట్ ఇంపార్టెంట్. Just like the European and American students, sometimes they cannot adopt the principle of sadachara as it is recommended, but that doesn't matter because they have devoted their and they have sacrificed their life for Krishna. They are sadhu. So sadhul ante evaru ante మనం ఈ వైష్ణవ కల్చర్ అంటే ఈ సదాచారాన్ని కంపల్సరీగా చేయాలా అంటే yes, ఎవరెవరికైతే వీలవుతుందో వారందరూ సదాచారం చేయవలసిందే. ఇన్ఫాక్ట్ శ్రీల ప్రభుపాద వారు చెప్తున్నారు, అక్కడ అమెరికాలోని యూరోప్లోని అక్కడంతా కూడా మందిరం కోసమని కేవలం శ్రీల ప్రభుపాదుల వారి మీద నమ్మకం పెట్టుకొని వారు ఏంటి అని అంటే వారు అక్కడ పూర్తిగా శరణాగతి అనేది పొందేశారు. అటువంటి వారికి జగమెరిగిన బ్రాహ్మణుడికి దంజం ఎలా అని అంటారు. సో వారికి సన్యాసులు అయినప్పుడు ఎవరికైనా సరే కూడా వారి దంజం కట్ చేసేస్తారు. ఎందుకంటే సన్యాసి అని అంటే వారికి ఇంకా కొత్తగా నేర్చుకోవాల్సింది ఏమీ లేదు, వారే ఇతరులకి జ్ఞాన బోధన చేయాలి. సో వారికి ఎప్పుడు ఇది వేస్తారు, దంజం వేస్తారు అని అంటే వారు ఏదైనా ఇది నేర్చుకుంటున్నప్పుడు, విషయాలు నేర్చుకుంటున్నప్పుడు, భగవంతుడి గురించి తెలుసుకునేటప్పుడు వారికి ఈ దంజం అనేది వేస్తారు. దంజం ఎప్పుడు వేసుకుని ఉంటారు అని అంటే ఎప్పటిదాకైతే వారు విద్యని గ్రహిస్తూ ఉంటారో అప్పటిదాకా. కానీ ఒకసారి సన్యాసి అయినాక వారు విద్య గ్రహించుకునేదానికి కొత్తగా ఏముండదు, వారు ఇతరులకి బోధించాలి. ఈ రకంగా వీళ్ళు అమెరికా వాళ్ళు, ఆస్ట్రేలియా వాళ్ళు, ఇంకా యూరోపియన్ కంట్రీస్ వాళ్ళు ఎంతో మంది శ్రీల ప్రభుపాదుల వారి ఆజ్ఞ మేరకు వారు సంపూర్ణంగా వారు భక్తుల్లాగా మారిపోయి మందిరాల్లోనే ఉంటూ అక్కడ చిన్న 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 సేవలు చేసుకుంటూ పుస్తక వితరణ చేసుకుంటూ ఆ రకంగా చేస్తున్నారు. కాబట్టి అటువంటి వారికి
సదాచార అనేది పెద్దగా ఇంపార్టెంట్ కాదు. ఎందుకంటే వారు వారి జీవితాన్ని కృష్ణుడి కోసం అనేసని దానం చేసేశారు, కృష్ణుడి పేరు మీద దాన్ని అంకితం చేసేశారు. కానీ అటువంటి వారికి పెద్దగా అవసరం ఉండొచ్చు, లేకపోవచ్చు. కానీ మనలాంటి వారికి ఖచ్చితంగా అవసరం. మన జీవితంలోని ప్రతి ఒక్క క్షణం మనం సదాచారం అనేది తెలుసుకోవాలి, ఆచరించాలి. సో దే షుడ్ బి గివెన్ ది రెస్పెక్ట్ ఆఫ్ ఎ సాధు బికాస్ దే హావ్ నో అదర్ బిజినెస్ బట్ ఫర్ కృష్ణ. సో వారికి ఏంటి అని అంటే కృష్ణుడు తప్పించి వారికి ఇంకా ఇతర ఏ కర్మలు వారికి లేదు, కేవలం వారికి భక్తి మాత్రమే. సో దేశము కాలము అనేది చాలా చాలా ఇంపార్టెంట్. భీష్మదేవ రిసీవ్డ్ అండ్ వెల్కమ్ ఆల్ ది గ్రేట్ అండ్ పవర్ఫుల్ people who were assembled there, for they knew perfectly all the religious principles according to time and place. సో మునులందరినీ కూడా అక్కడ భీష్మదేవుడు అతను పిలిపించారు. అతను చనిపోతున్నారు, శరీరాన్ని త్యాగం చేస్తున్నారు. సో కాలము దేశము అవంతటిని చూసుకొని అతను ప్రాపర్ గా ఈ సదాచారం గురించి అతను అక్కడ మిగతా ఉండే వారి మనవలకి వారందరికీ కూడా బోధించున్నారనమాట. సో ఎలా ఉండాలి అని. ఎక్స్పర్ట్ రిలీజియస్ know perfectly well how to adjust religious principles in terms of time and place. All the great acharyas or religious preachers or reformers of the world executed their mission by adjustment of religious principles in terms of time and place. సో సరైన సమయం, దేశము, కాలము వాటి అనుకూలంగా వారు వారి ప్రచారం అనేది చేస్తారు. ఏది కర్మలు చేసినా సరే దానికి అనుకూలంగా చేస్తారు. There are different climates and situations in different parts of the world, and if one has to discharge the duties to preach and the message of the Lord, he must be expert in adjusting things in terms of time and place. So సమయము, సందర్భము అంటారు. సో దేశము, కాలము. సో దానికి అనుగుణంగా ప్రచారం అనేది చేసుకోవాలి. One has to consider the particular time, country and conveniences. What is convenient in India may not be convenient in the Western countries. Those who are not actually in the line of acharyas or who personally have no knowledge of how to act in the role of acharya unnecessarily criticize the achievements of ISKCON movements in countries outside of India. సో కొంతమంది ఉంటారు, వారేంటి అని అంటే సన్యాసులు మామూలుగా దేశం దాటి వెళ్ళకూడదు, ఆ రకంగా అంతా చెప్తూ ఉంటారు. బట్ ఫ్యాక్ట్ ఏంటి అని అంటే వారికి ఇక్కడ భగవద్గీత ప్రీచింగ్ కోసం అనేసని ప్రభుపాదుల వారు అవంతా చేస్తున్నారు. సో అది మనం దాన్ని గుర్తుపెట్టుకొని దాన్ని బట్టి మనం దాన్ని పాటించాలన్నమాట. సో ఈవెన్ మనకి దీంతోని కూడా ఇచ్చున్నారు. ఏంటి అని అంటే అత్యాహార ప్రయాసశ్చ ప్రజల్పో నియమాగ్రమ జనసంగస్య లౌల్యం చ షద్బీర్ భక్తి వినశ్యతి అనేసని మనకి ఉపదేశామృతం నెక్టర్ ఆఫ్ ఇన్స్ట్రక్షన్ లోని అది మనకి ఇచ్చున్నారనమాట శ్లోకం. ఏంటి అని అంటే మనకి 6 రకాల గుణాలు ఉన్నాయి ఏదైతే మన భక్తిని నాశనం చేసేస్తాయి. ఏంటవి అంటే అత్యాహార, అతిగా ఆహారం చేయడము, లేకపోయిందా విషయవాంఛల గురించి అతిగా తెలుసుకోవడం. మామూలుగా చూడండి, ఎక్కడైనా యాక్సిడెంట్ జరిగిందనంటే సహాయం చేసేవాడు ఎవడో ఒకడు ఉంటాడు, మిగతా వాళ్ళందరూ ఏం చేస్తారు, వీడియోలు తీస్తూ ఉంటారు. లేకపోయిందా అక్కడ గుంపు కూడుకొని ఉంటారే కానీ వాళ్ళెవ్వరికి సహాయం చేయాలనే ఆలోచన లేదు, సహాయం అస్సలు చేయరు. సో అలాంటిది ఉపయోగం లేనేటివి. అది యాక్చువల్గా అది వినాశకరమైన బుద్ధి అది. సో అత్యాహార అంటే అవసరం కంటే మించి తెలుసుకోవాలి అని కూడా. ఏం జరుగుతుంది అక్కడ, అయ్యో యాక్సిడెంట్ ఎలా జరిగింది, ఎక్కడైనా చిన్న యాక్సిడెంట్ జరిగిందంటే వెళ్ళిపోతారు, అక్కడ కూర్చొని నిల్చొని ఉంటారు అంతే. ఆడు బ్రతుకుతాడా చస్తాడా, ఒకళ్ళు చస్తున్నాడు అంటే ఎలా చేస్తాడు, ఎంతసేపట్లో చేస్తాడు, వీలైతే దాని వీడియో షూటింగ్ లో అవంతా కూడా. ఇదంతా కూడా చాలా చాలా వర్స్ట్ యాటిట్యూడ్ ఇది. సో ఇది అత్యాహార కిందకు వస్తుంది. ప్రయాసశ్చ బాగా పాకులాడి కష్టపడి దేనికోసమని 4 రూపాయలు సంపాదించుకున్నది. డబ్బులు కావాలి, వద్దనట్లేదు, కానీ మన అవసరానికి ఎంతైతే కావాలో అంతదాకా సంపాదించుకోవచ్చు. అంతేగాని అతిగా మరి కష్టపడి అతిగా సంపాదించుకోవాలి, బాగా డబ్బులు మనకు సంపాదించుకొని బాగా గొప్పగా ఉండాలి. ఏం చేసుకోవాలి ఆ డబ్బులు? చచ్చిపోయేటప్పుడు మనకి పనికి వస్తుందా? అస్సలు పనికిరాదు. కాబట్టి అది ఒకటి. అత్యాహార ప్రయాసశ్చ ప్రజల్పో అనవసరంగా మాట్లాడుతూ ఉండడం. మన నోరు తెరిచి అనవసరమైన విషయవాంఛల పట్ల మనం ఆసక్తి పెంచుకొని మాట్లాడుతూ ఉండడం. దాన్ని శ్రీల ప్రభుపాదుల వాళ్ళు ఎలా దాంతో కంపేర్ చేస్తారంటే, ఒక కప్ప బయటకు వచ్చి అరుస్తూ ఉంటుందన్నమాట. అరుస్తూ ఉండకుండా ఉండుంటే బహుశా పాము వచ్చి దాన్ని మింగేది కాదు. కానీ కేవలం అరుస్తోంది కాబట్టి పాముకి తెలిసింది కప్ప ఎక్కడ ఉన్నదని
వచ్చి ఆ కప్పని మింగేసింది. సో ఈ రకంగా కప్పలాగా బెకబెకలాడుతూ ఉండడమే అవుతుందన్నమాట. అత్యాహారం ప్రయాసిష్ట ప్రజల్పో, అనవసరమైన మాట్లాడడం అనేది ఈ కప్పలాగా బెకబెకలాడడం అనమాట. నియమాగ్రమ, నియమ అగ్రమ, ఆగ్రమ రెండు ఉన్నాయి. సో ఒకటేంటి అని అంటే అగ్రమ అనేది ఆగ్రహ అనేది రెండు ఉన్నాయి. సో ఒకటేంటి అని అంటే మనం అతి త్వరగా యాక్సెప్ట్ చేసేయడం, ఏదైనా సరే కూడా ఓకే చలో ఠీకే, దాని గురించి తర్క వితర్కాలు ఏది కూడా వినకుండా దాని మీద మనం ఆలోచించకుండా దాన్ని యాక్సెప్ట్ చేసేయడం ఇవాళ కాలంలోని. అందుకోసమే చూడండి, హిందువుల్ని మోసం చేసేది అనేది చాలా ఈజీ. సనాతనీయులను ఎవరు మోసం చేయలేరు, హిందువులను ఈజీగా మోసం చేయొచ్చు. ఎందుకు? హిందువులకి సనాతనీయులకి డిఫరెన్స్ ఏంటి? సనాతనీయులు అంటే ఎవరెవరంటే భగవద్గీత వాటన్నిటిని తెలుసుకున్న వారు సనాతనీయులు. అదర్వైజ్ హిందూ సాంప్రదాయం అంటారు. హిందూ అంటే ఏంటి? అదేం ఒక రిలీజన్ కాదు, అది జస్ట్ ఒక ఫెయిత్. అది హిందూ అని అంటే సింధు సభ్యత అంటారు. సింధు నది ఒడ్డు నుంచి ఎవరైతే ఉన్నారో వారిని అరబ్ కంట్రీస్ వాళ్ళు వారికి సి అనేది పలికేది రాదు కాబట్టి టీ అని పలికారు, హిందూ అని అన్నారు. కాబట్టి ఇది హిందుస్థాన్ అయింది, వీళ్ళకి ఇండియా అయింది అది. సో ఒరిజినల్ గా మనం ఏంటి అని అంటే సనాతనీయులం. సో హిందువులు అనేవాళ్ళు, సో కాల్డ్ హిందువులు ఏంటి అని అంటే మందిరాలకు వెళ్ళరు. ఒక క్రిస్టియన్ని చూడండి ఖచ్చితంగా చర్చ్కి వెళ్తారు, ఒక ముస్లింని చూడండి ఖచ్చితంగా నమాజ్ చేసుకునేదానికి ప్రతిరోజు కాకపోయినా కనీసం ఫ్రైడే రోజు మాత్రం ఖచ్చితంగా వెళ్తారు వాళ్ళు వాళ్ళ మాస్క్కి. కానీ హిందువులు మందిరానికి వెళ్ళడం వారికి చాలా మొహమాటం, సిగ్గు. తిలకం పెట్టుకునేదానికి సిగ్గు, మనం కంఠిమాల వేసుకునేదానికి సిగ్గు, జపం అందరి ముందు చేసేదానికి సిగ్గు. ఎవరైనా చూస్తే మనల్ని మరీ విచిత్రంగా చూస్తారని. అండ్ అది కాకుండా ఎవరైనా తిలక పెట్టుకొని కానీ తిలకం పెట్టుకొని కానీ ఎక్కడైనా బయటకు వచ్చారు అని అంటే వారిని కొద్దిగా తక్కువ చూపుతో చూడడము, వాళ్ళు పనికిరారు అని. ఇది ఫ్యాక్ట్స్ అంతా. సో ఈ రకంగా జరుగుతోంది. కాబట్టి ఏంటి అని అంటే అలాంటి వాళ్ళకి బాబాజీలాగా ఎవరైనా వచ్చారు అని అంటే చాలా ఈజీగా యాక్సెప్ట్ చేస్తారు హిందువులు. ఏంటి అని అంటే కొద్దిగా ఏదైనా ఒక చిన్న మ్యాజిక్ చూపిస్తే కానీ అబ్బా స్వామి మీరు దేవుడు అయిపోయింది. సో ఈ రకంగా అసలు దాని గురించి తర్క వితర్కాలు తెలుసుకోకుండా విచారించకుండా ఏదైనా సరే కూడా అతి త్వరగా యాక్సెప్ట్ చేయడం, లేకపోయిందా దాని గురించి అన్నెసెసరీ క్వశ్చన్స్ అవంతా పెట్టుకోవడం. అంటే దాన్ని ఇది మనం క్వశ్చన్స్ అడగచ్చు, కానీ ఎలాంటి క్వశ్చన్స్ అని అంటే దానికి పాజిటివ్ వేలో వెళ్తున్నట్టుగా దాన్ని డిస్కషన్ లాగా మనం తెలుసుకునేలాగా ప్రయత్నించవచ్చు. కానీ దా క్వశ్చన్ని అథారిటీనే క్వశ్చన్ చేయడము ఏంటి, మీకు దేవుడా, అలా అయితే నాకెందుకు కనిపించట్లేదు, నాకు చూపిస్తేనే నేను దేవుడని నమ్ముతాను అనేది అది ఫూలిష్ ఆర్గ్యుమెంటింగ్ అనమాట. అది సో ఆర్గ్యుమెంట్స్ చేసేదాని వల్ల రాదు. సో ఆగ్రమ, సో నియమ ఆగ్రహ అగ్రహ, సో రెండు కూడా ఇక్కడ చెప్పున్నారనమాట. సో కాబట్టి రూల్స్ ని మనం అతి త్వరగా యాక్సెప్ట్ చేయకూడదు, అలా అని యాక్సెప్ట్ చెయ్యను అని కూడా అనకూడదు అనమాట. సో ఇది ఫస్ట్ అనమాట అది. సో దీని గురించి మనకి ఇక్కడ చెప్పున్నారు. సో ఐ హావ్ టు ప్రొపగేట్ దిస్ మిషన్ ఆఫ్ కృష్ణ కాన్షియస్నెస్. సో ఐఎమ్ నాట్ సో మచ్ అటాచ్డ్ టు ది రూల్స్ అండ్ రెగ్యులేషన్స్, బట్ ఐఎమ్ అటాచ్డ్ టు దిస్ ప్రీచింగ్ వర్క్. సో దేర్ఫోర్ దిస్ నియమాగ్రమః ఈజ్ ఆల్సో అగెయిన్స్ట్ కృష్ణ కాన్షియస్నెస్. సో ఎవరైనా సరే కూడా నియమ ఆగ్రమ, సో యాక్చువల్గా ఈ కృష్ణ కాన్షియస్నెస్ లోకి ఎందుకు ఇదే ఫస్ట్ టాపిక్ ఎత్తుకున్నారు అంటే సర్వసాధారణంగా ఏమవుతుందనంటే ఎవరైనా సరే కూడా ఇస్కాన్కి వస్తున్నారంటే చాలా మందికి చాలా రకాల ఆలోచనలు ఉంటాయి. మామూలుగా ఇంట్లో అడుగుతారు, ఇస్కాన్కి వెళ్తున్నావు అంటే ఏంటి సన్యాసి అయిపోతావా, నువ్వు మందిరంలోనే ఉండిపోతావా, ఎప్పుడు చూసినా సరే కూడా హరే కృష్ణ మహామంత్రం జపం చేసుకుంటూ చేతిలోని ఇంత పెద్ద కట్టాలు పెట్టుకొని ఒక పిలక వేసుకొని అలా అయిపోతావా అని అంటారు. కానీ ఎక్కడ కూడా కృష్ణుడు ఇలా చెప్పలేదు మనకి అవని. మనకి చెప్పిందంతా కూడా కృష్ణుడు ఏంటి అని అంటే నువ్వు ఏ కర్మం చేస్తున్నావు అది చేసుకో, కర్మణ్య వాధికారస్తే మా ఫలేషు కదాచన, మా కర్మ ఫల హేతుర్భూర్ మాతే సంగోస్వ అకర్మణి. దాన్ని అకర్మ అంటారు నాయన. నువ్వు ఏ కర్మని చేసినా దాని ఫలితాన్ని నాకు ఇచ్చేయి, నన్నే తలుచుకుంటూ చెయ్యి, నాకే ఫలితాన్ని అర్పించాయి అన్నారంతే. కానీ ఎక్కడ కూడా మనకి ఫుల్ టైం డివోటీ అయిపోమని చెప్పలేదు. కాకపోతే ఫుల్ టైం డివోటీ ఎవరు అవ్వగలరంటే అందరూ అవ్వలేరు. ఎంత డివోషన్ ఉన్నా సరే కూడా వారికి భగవంతుడి కృప వారికి ఉంటేనే వారు ఫుల్ టైం డివోటీ అవ్వగలరు. ఎవ్వరూ నార్మల్గా అయిపోలేరు. ఊరికనే ఫుల్ టైం డివోటీ నేను అనుకుంటే నేను అయిపోలేను. భగవంతుడు అనుకోవాలి. నేను అనుకున్నా సరిపోదు, నేను అనుకోవాలి ఫస్ట్. బట్ అట్ ది సేమ్ టైం భగవంతుని కృప కూడా ఉండాలి. రెండు రకాల తెరలు ఉంటాయి. ఒక తెరని నేను తొలగించాలి,
ఎస్, నేను భగవంతుడికి నేను దాసుని అవ్వాలనుకుంటున్నాను అని నేను మొదటి తెరని నేను తీయాలి. బట్ భగవంతుడి తెర ఇంకా క్లోజ్ గానే ఉంటుంది. భగవంతుడు ఎప్పుడైతే అనుకుంటారో అప్పుడు ఆ రెండో తెర కూడా తీస్తారు. అప్పుడు మనం భగవంతుడికి దాసులు అవ్వగలం. కాబట్టి నియమ ఆగ్రమ, నియమ అగ్రమ, సో ఈ రెండు కూడా అందుకోసమని అంత చాలా చాలా ఇంపార్టెంట్ ఇది ఇచ్చున్నారు. ఇది సనాతన గోస్వామిది, చైతన్య మహాప్రభుది ఇదనమాట లీల. సో అందుకోసమని మనకేంటి అని అంటే ఈ దీని గురించి మనం అందరం కూడా తెలుసుకొని సదాచార గురించి మనం దీన్ని ప్రాపర్ గా ఫాలో అవ్వాలి అనేది శ్రీల ప్రభుపాదుల వారి యొక్క కోరిక, అతని యొక్క ఉద్దేశం కూడా. ఇది మెయిన్ రీజన్ ఇస్కాన్ని మనకి అందరికీ కూడా భక్తులకు అందరికీ అందజేసింది శ్రీల ప్రభుపాదుల వారు. సో ఇక్కడతోని నేను ఇది ముగిస్తున్నాను. సో ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయంటే మీరు హ్యాండ్స్ రైజ్ చేయొచ్చు. ఏమీ లేదనంటే మనం ఇక్కడతోని ఓకే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. చెప్పండి ప్రభుజీ. ప్రభుజీ, ఇది